చూసి చూడంగానే ఇదొక ఒక ఫ్యామిలీ, ఇప్పుడే రేవంత్ అంటుండు ఇదొక రిసెప్షన్కి వచ్చినట్టు, ఒక ఫ్యామిలీ అంతా వచ్చినట్టు, దీని తర్వాత వెళ్ళి డిన్నర్ తిందామని గిఫ్ట్లు ఏం అట్లుంది. తీసుకురాలే. బట్ ఇట్ ఫీల్స్, నాకు కూడా చాలా కనెక్షన్స్ ఉన్నాయి ఈ మూవీతో. ఫస్ట్ రాజ్ సార్ విజయ్ని పెళ్లి చూపులు అప్పుడు ఎంత ఎంకరేజ్ చేశారో, నన్ను కూడా దొరసాని అప్పుడు ముందే చూసి ఫుటేజ్ చూసి నన్ను నా యాక్టింగ్ గురించి ఫీడ్బ్యాక్ ఇస్తూ చాలా ఎంకరేజ్ చేశారు. సో థ్యాంక్ యూ సో మచ్ సార్, హీస్ అ లవ్లీ ప్రొడ్యూసర్. నెక్స్ట్ ఇస్ మధురా ఆడియో, ద relentless man Madhura Sridhar. He's always looking to make beautiful cinema. So I hope this turns out to be one of those really prestigious projects. Shiva, మా కామన్ లింక్ అంటే ఎంఎస్ ఇన్ యూఎస్ బ్యాచ్, యూఎస్ రిటర్న్, బోత్ ఆఫ్ us డెబ్యూట్ దిస్ ఇయర్, సో ఇట్స్ రియలీ గుడ్. దాని తర్వాత వర్ష, నీ పరిచయంతో నా మదిని గెలిచా. సో యా, షీఈ్ యాక్టింగ్ ఇన్ మై సెకండ్ మూవీ. సో హీరోలు పాడేస్తున్నారు. భయం అవుతుందా రేవంత్? పాడేస్తాను నేను. సో వర్ష ఈజ్ అ బ్యూటిఫుల్ యాక్టర్. అసలు 96 తమిళ సినిమాలో బిగిలే అసలు చింపేసింది. ఇప్పుడు తెలుగు సినిమాకి పరిచయం అయ్యి మన హార్ట్స్ అని గెలిచేస్తుంది అనుకుంటా. దాని తర్వాత మాల్విక, గుడ్ లక్, హోప్ఫుల్లీ యూ డూ సమ్ గ్రేట్ వర్క్ ఇన్ దిస్ మూవీ. అండ్ ఎవ్రీవన్, లవ్ ద ట్రైలర్, లవ్ ద సాంగ్స్, గుడ్ లక్ ఫర్ ద మూవీ. సేమ్ మీ అన్నలాగే, ఎక్కడ ఏమనిపిస్తే ఇక్కడ అది వచ్చేస్తుంది. యా.